ওরা, একটা কথা হুন বে। তুই তো লন্ডন আইছস, বুঝো, দেশো চলাফেরা করতে বুঝো। ও যেন চাচার ঘরে ভাইয়াইন্তর জমিন লইয়া, যে জমিনগুন তারা যেন ছাড়রে না, তারা কেস টেসও ফাইলিল। ওটা ছাড়ি দেস না কেনে বেটা? আমি কিতা জানমু ইতা? ইতা আমরার ফ্যামিলিগত ব্যাপার। ইতার লগে আমরার বহুত লেনদেন আছে। আর অখান হুনো, চাচার ঘরর ভাইয়াইন, আমার বাপে এরারে বুদ্ধি দি চালাইছইন। যদিও তারার টেকা পয়সা আমরা খাইছি, তারার পয়সা কড়ি দি আমরা খাড়া অইছি, ইতা বুঝতায় নায়। এখন ইতা ছাড়াছাড়িত গেলে গাঁওর মানষে মনো করবো আমরা আসলে তারার খাইয়া বড় অইছি। ইতা কত একটা বাইর অইযিবো, ইতা বুঝতায় নায়। আচ্ছা, হুন, ইতা তুই রাখতে পারবে নি? ইতা তো যাইবোগি। অত একবার তো নিল তারা 18 একর জমিন, পারছস নি? ই সময় তো তোর বাপও আছলা, ওই তো রাখতে পারছস না। এর বাদে ও দিনে তুই আরো বেটা মাটি খাইয়া ভাত খায়, তুই 5 একর জমিন তারার জমিনর উপরে দিঘির দিলাইলে, গাছ লাগাই দিলে, পারছস নি রাখতে, নিলগি তুমি। আল্লাহ, হুনো, জাগা সম্পদ একজনে নিবো, আরবার আইবো, আরবার যাইবো। আমি কিতা লাগি ফিচ্ছারি দিমু নি? ইনো আমার বাপর ইজ্জত জড়িত বেটা। আমার বাপে যেখান যে লাইন আমরারে দেখাইছে, রক্ত দিমু, পয়সা লাখ লাখ টেকা আরো খরচ করমু, ইখান আমরা আনমুই, আনমুই। আরো যেখান আমরা লাগছি, এখন যেখান খেলা লাগে, তুমরা তো এখান কবরস্থান বানাই দিছলায়। ও বেটা, হুন রে বা, আমার কথা বুঝ। ও কবরস্থানর কথা হুন তো। ইটা গাঁওর কবরস্থান বে, পঞ্চায়েতি কবরস্থান। ও বন্যা আইছে, এগু মারা গেছিল, কবর দিতে পারছে না, ভাসাইয়া দিলাইছে। আল্লাহর ওয়াস্তে গুনতা ছাড়ি দে রে বা, কবরস্থানটা ছাড়ি দে বে। ওটা তোর বাপে ঘর ওখান বানাই লিছে, ওটা ভাঙ্গা দিলা বে। ওবা, আলতুমিয়া, আলতুমিয়া হুনো, তুমারে আমি কিন্তু মানি। তুমি বেশি একবারে আমারে বেশি জ্ঞান দেওয়াত যাইও না। আমার বাপ আইজকে দুনিয়াত নাই, আমার বাপ মারা গেছে। আমার বাপে যেখান দখল কইরা গেছে, ইখান কবরস্থান থাকুক, নাইলে মসজিদ থাকুক, নাইলে মাদ্রাসা থাকুক, আমার বাপে দখল করছে, ইখান আমরা ফ্যামিলি ভাবে আমরা ইখান ধরে রাখতে অইবো। আর নাইলে এলাকাত মুখ দেখাইতে পারতাম না, বুঝছো? এলাকার মাঝে তো ছি ছি করের বে, বুলে কবরের উপরে ঘর বানাই দিছে। ইটা তো ছি ছি দিল তুই। একটা ঝামেলা লইয়া পড়ছি। এলাকার মাঝে ছি ছি দিলে আমরার কিতা? এলাকার ইতারে আমরা গলাত ধরি নি? আমরা আমরাই, আমরা আমরাই। কবরস্থান মবরস্থান বুঝি না। আমার বাপে ইখান কইরা গেছে, আমার বাপের লেগা বাপের মান সম্মান রাখতে অইবো। ইখান আমরা দখল করছি, করছি। কবরস্থান কোন জাগা না? দুনিয়ার সব জাগায় কবরস্থান, আর দুনিয়ার সব জাগায় সমতল সমান ভূমি। লাগের তুই আর মরতে নায় রে। আমিও মরমু, তুমিও মরবায়, অইছে কিতা? মরতে নায়। ই যে মানষর জমিন খাইরে, কবরস্থান খাইরে, ইতা খাইরে, হিতা খাইরে, আল্লাহর গেছে জবাব দিতে নায়। আচ্ছা, আরে বাবা, আল্লাহর গেছে কয় বেটায় জবাব দের? হকলেউ দুই নম্বরি করে এই দুনিয়াত। আমি একলা জবাব দিতে অইবো আল্লাহর কাছে? আমার বাপে যেখান কই গেছে, আমরা ওখানউ চিনি, আমরা আর কুন্তা বুঝি না। তুমার লগে আমার আর বই অইতো নায়। যা।